이렇게 세 가지 맛 곤약 젤리 이팅 사운드를 들려드리도록 하겠습니다. 일단 포도맛부터 들려드리도록 하겠습니다. 이렇게 탱글탱글하게 있어요. 숟가락으로 한번 쳐보도록 하겠습니다. 이렇게 숟가락으로 한번 쳐보았는데요. 이것을 그릇에다가 한번 그러면 한번 먹어보도록 하겠습니다. 마치 푸딩 같아요. 이렇게 한 숟가락을 모두 비웠고요. 두 번째, 마지막은 한 번은 다 먹어보도록 할게요. 아이고. 숟가락으로 푸는 게 너무 어려운데. 다 먹었으니 이번엔 두 번째 맛을 먹어볼게요. 복숭아 맛입니다.
이번에 먹어볼게요. 이렇게 다 먹어보았는데 마지막 맛인 사과 맛. 사과 맛은 이 그릇을 내지 않고 통에서 먹어보도록 하겠습니다. 복숭아 맛과 색깔이 똑같은데 맛은 얼마나 다르든지. 먹어볼게요. 이렇게 해서 오늘 곤약 젤리 3가지 맛 다 먹어보았는데 정말 맛있었어요. 다음에 루키는 더 재밌는 컨텐츠들